3월 3일 월요일 모닥불교회 온라인 말씀 묵상에 오신 여러분 환영합니다. 오늘부터 우리는 함께 하나님 말씀을 읽고 제가 짧은 묵상과 디보션을 나누는 새로운 오전 묵상을 시작하게 되었습니다. 매일 아침 말씀이 여러분의 삶을 깨우고 여러분의 생각과 삶 그리고 보내게 될 하루에 하나님의 은혜와 하나님의 손길을 발견하시길 기도드립니다. 오늘 아침 하나님께서 우리에게 주시는 말씀 유명한 예수님의 가르침입니다. 누가복음 12장 22절에서 34절 그의 나라를 구하라 라는 제목입니다. 제가 말씀을 먼저 읽겠습니다. 22절입니다. 또 제자들에게 이르시되 그러므로 내가 너희에게 이르노니 너희 목숨을 위하여 무엇을 먹을까 몸을 위하여 무엇을 입을까 염려하지 말라. 목숨이 음식보다 중하고 몸이 의복보다 중하니라. 까마귀를 생각하라. 심지도 아니하고 거두지도 아니하며 골방도 없고 창고도 없으되 하나님이 기르시나니 너희는 새보다 얼마나 더 귀하냐. 또 너희 중에 누가 염려함으로 그 키를 한 자라도 더 할 수 있느냐. 그런즉 가장 작은 일도 하지 못하면서 어찌 다른 일들을 염려하느냐. 백합화를 생각하여 보라. 실로 만들지 않고 짜지도 아니하느니라. 그러나 내가 너희에게 말하노니 솔로몬의 모든 영광으로도 입은 것이 이 꽃 하나만큼 훌륭하지 못하였느니라. 오늘 있다가 내일 아궁이에 던져지는 이 들풀도 하나님이 이렇게 입히시거든 하물며 너희일까 보냐. 이 믿음이 작은 자들아. 너희는 무엇을 먹을까 무엇을 마실까 하여 구하지 말며 근심하지도 말라. 이 모든 것은 세상 백성들이 구하는 것이라. 너희 아버지께서는 이런 것이 너희에게 있어야 할 것을 아시느니라. 다만 너희는 그의 나라를 구하라. 그리하면 이런 것들을 너희에게 더하시리라. 적은 무리여 무서워 말라. 너희 아버지께서 그 나라를 너희에게 주시기를 기뻐하시느니라. 너희 소유를 팔아 구제하여 낡아지지 아니하는 배낭을 만들라. 곧 하늘에 둔 바 다함이 없는 보물이니 거기는 도둑도 가까이 하는 일이 없고 좀도 먹는 일이 없느니라. 너희 보물 있는 곳에 너희의 마음도 있으리라. 하나님께서 오늘 아침 우리에게 주시는 말씀입니다. 말씀의 묵상을 나누기 이전에 여러분에게 한 가지 질문을 드리고 싶습니다. 오늘 아침 여러분의 기도 제목은 무엇입니까? 지금 현재 여러분의 기도 제목의 탑3는 무엇입니까? 우리는 오늘 예수님의 가르침을 처음 듣지 않습니다. 무엇을 먹을까, 마실까 구하지 말며 심지어 염려하거나 근심하지도 말라고 예수님은 우리에게 말씀하시는데 정말로 많은 경우에 우리의 기도 제목과 우리의 염려와 고민, 우리를 웃게도 하고 울게도 하고 잠 못 들게도 하고 또 자다가 우리의 몸을 긴장시키는 그 고민은 정말 많은 경우에 무엇을 먹을까 마실까 근심하는 것들입니다. 현대 사회를 살면서 특별히 자본주의의 사회를 살면서 돈, 먹고 마시는 일, 생계를 유지하는 일 그것을 우리가 가볍게 여길 수는 없습니다. 그것이 아무것도 아닌 것이라고 말할 수 없습니다. 돈 걱정하지 않는 사람이 세상에 어디 있습니까? 먹고 사는 걱정 없는 사람이 그런 인생이 우리의 현실에 얼마나 됩니까? 돈이 얼마나 많건 돈이 얼마나 없건 관계없이 부의 여부와 관계없이 먹고 사는 걱정은 누구나 하고 있는 우리의 현실이죠. 그럼에도 불구하고 예수님께서 이 가르침을 우리에게 주신 것 그리고 이 말씀이 오늘날 우리의 현실에도 여전히 유효하고 날선 말씀으로 우리의 삶을 찌르는 그 이유는 여전히 하나님께서 우리의 아버지가 되시고 그리고 우리의 삶은 여전히 그 하나님의 손 안에 있다라는 말씀입니다. 1세기 팔레스타인 지역에서 이 말을 듣는 예수님의 제자들 그리고 군중들은 아마 2025년도 한국 혹은 미국에서 삶을 살아가는 우리와는 너무나도 다른 일상을 살았을 것입니다. 상당히 많은 사람들은 당장 무엇을 먹을지 의식주와 생계를 걱정하는 사람들이 그 당시에는 지금보다 훨씬 많았을 수 있습니다. 그러나 예수님의 말씀과 가르침을 우리가 오늘날 다시 한 번 더 생각해 본다면 그때와 지금과 상황은 다르지만 인간의 마음, 우리의 중심에는 그렇게 다르지 않은 염려와 근심이 있음을 우리는 발견할 수 있습니다. 때문에 예수님의 이 가르침과 말씀은 우리의 사회가 얼마나 발전했건, 우리의 자본주의와 자본과 소비 문화가 얼마나 천지가 개벽하듯 변했건,
그 여부와 관계없이 우리에게 살아있는 예수님의 가르침이 됩니다. 모두가 걱정하는 것을 걱정하지 않는 삶, 그것이 그리스도인의 삶입니다. 돈 걱정하지 않는 사람 세상에 없습니다. 그 걱정을 하는 것이 이상하거나 낯선 것은 아닙니다. 그러나 그 모든 염려와 스트레스, 그 상황 속에서 자유할 수 있는 삶, 그 근거가 어디에 있습니까? 많은 부에 있지 않습니다. 여전히 그리스도의 소망, 우리를 돌보시고 지으신 하나님께 그 소망과 화평이 있는 줄 우리가 믿습니다. 너희 아버지께서는 이런 것이, 물질적인 것이, 눈에 보이는 것이, 너희에게 필요한 것이, 의식주가 너희에게 있어야 할 것을 아시느니라. 너희 아버지께서는. 여러분이 예수님의 가르침이 변했습니까? 하나님이 더 이상 우리의 아버지가 아니게 된 겁니까? 그렇지 않죠. 여전히 하나님은 우리의 아버지시고 예수님의 이 가르침은 오늘날도 여러분의 삶에 그리고 우리의 삶에 살아계신 가르침입니다. 예수님의 오늘의 가르침과 말씀은 굉장히 클리어하고 깔끔하고 단순합니다. 이 모든 것들은 세상 백성들이 구하는 것이야. 이런 것은 아버지가 이미 알고 있어. 너희는 그 대신 하나님의 나라를 구해. 하나님의 나라가 어떻게 이 땅에 이루어질지 구해. 너희의 삶을 통해 하나님의 나라와 다스림이 어떻게 너희 개인에게 임할지, 너희 공동체에 임할지, 너희 직장과 교회와 너의 주변에 그리고 이 땅에 임할지 그런 것을 기도하고 구해. 하나님의 정의, 하나님의 사랑, 하나님의 평화, 화해, 그것을 구하고 살아가. 그게 하나님을 아버지로 여기는 믿는 사람들의 삶이야. 먹을 거, 마실 거 구하거나 근심하지도 마. 하나님이 이미 너의 필요를 아셔. 여러분 이 말씀이 오늘 여러분의 삶을 해방하는 그리스도의 가르침이길 기도합니다. 우리의 기도 제목은 바뀌어야 합니다. 여러분의 탑3 기도 제목은 무엇입니까? 하나님의 나라와 그의 의를 위한 기도 제목이 우리의 기도가 되고 우리의 삶이 되는 성숙한 그리스도인들이 되시길 간절히 축원합니다. 함께 기도하겠습니다. 오늘 아침도 우리에게 하나님께서 아버지 되심을 가르쳐 주시니 감사합니다. 우리에게 필요한 것을 이미 아시는 아버지께서 우리의 삶에 해방과 자유를 가져다 주시는 분이심을 압니다. 이 말씀을 오늘 우리가 처음 듣지 않지만 여전히 우리의 삶에 내 손 가득 힘주고 고민하고 염려하는 물질적인 것들이 있습니다. 하나님, 우리가 이것을 내려놓을 수 있는 용기와 믿음을 허락하여 주시옵소서. 현실을 충실히 열심히 살아가되 근심과 걱정으로 살지 않게 하시고 하나님을 향한 믿음과 확신으로 살아가게 하여 주시옵소서. 우리의 먹고 사는 것 하나님 앞에 구하고 눈물로 하나님 앞에 서는 그 시간만큼 그 못지않게 하나님 나라를 위해 이 땅의 평화와 정의와 사랑을 위해 기도하는 하나님의 자녀들 되게 하여 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 그리스도의 사랑이 여러분의 필요를 충분히 채우시는 아버지의 은혜가 가득하기를 기도합니다. 구원받은 자로 하나님을 아버지로 믿는 자로 평안하게 오늘 하루 사시기를 기도드립니다. 감사합니다.